హాయ్ అండి. నా దగ్గర ఒక 5 కుక్కలు ఉన్నాయి. 5 2 ఆడపిల్లలు, 3 మగపిల్లలు ఉన్నాయి. దాంట్లో నా దగ్గరికి వచ్చిన ఇన్ని సంవత్సరాల్లో ఫస్ట్ టైం ఆడపిల్ల కుక్క కన్నది. అంటే ఏ కుక్కలు కూడా పెద్దగా ఇంతవరకు ఉండలేవు, ఇదొక్కటే ఫస్ట్. ఇంకో కుక్క లేడీస్ ఉంది, ఇంకొక 3 మగ కుక్కలు ఉన్నాయి. కానీ ఫస్ట్ టైం నా దగ్గర పిల్లలు తీసిన కుక్క ఇది. 6 పిల్లలు పుట్టింది, ఒక పిల్ల అయితే బతకలేదు. సో 5 పిల్లలు అయితే చాలా యాక్టివ్గా, చాలా ఆరోగ్యంగా ఉన్నాయి. చాలా బాగుంది, హ్యాపీగా ఉంది. ఈ రోజుకి 2 డేస్ పిల్లలకని. చాలా బాగుంది. చూడండి, కలర్స్ కూడా ఒక్కొక్క డిఫరెంట్ కలరు. చూడడానికి ప్రతిదీ చాలా బాగా, చాలా అందంగా కనబడుతుంది. చాలా బాగుంది.